충북 옥천에 있는 수생식물원에 왔습니다. 교행 차량과 주의하시고 언덕을 넘어서니 넓은 주차장이 보입니다. 나지막하고 소박한 입구를 들어서면 매표소가 보입니다. 입장료는 어른 6,000원입니다. 산책로는 일방통행으로 꾸며져 있습니다. 곳곳에 표지판이 마음을 평화롭게 합니다. 바람보다 앞서가지 마시고 천천히 자연을 만끽하시지요. 천상의 정원은 아름다운 대청호에 둘러싸인 천혜의 자연환경으로 치유와 회복이 이루어지는 내적 치유센터와도 같다고 합니다. 산책길을 돌아 나지막한 언덕을 오르면 한국에서는 흔하지 않은 유럽풍의 건물이 보입니다. 카페와 전망대입니다. 마침 바람도 없고 날씨가 좋아서 잠시 여유를 가져봅니다. 전망대 건물이 보입니다. 전망대는 높이가 높아 안전을 위하여 입구를 막아 놓았네요. 언덕 위에는 세상에서 가장 작은 교회당이 있습니다. 교회당은 1.5평의 조그만 공간으로 내부에는 2개의 의자가 있으며 4명이 앉을 수 있습니다. 교회당 내부 유리창으로 보이는 대청호는 환상적이고 멋진 풍경을 자아내고 있습니다. 우리나라에서 자생하는 모든 수생식물이 재배되고 전시되고 있습니다. 동절기 휴무는 23년 12월 18일부터 24년 2월 29일까지입니다. 오픈 일자는 24년 3월 2일입니다. 방문 시 휴무 일정 확인 및 홈페이지 사전 예약하시고 방문 바랍니다. 영상을 시청해 주셔서 감사합니다.